ครับ Wata Sports! Ang ating kababayan na tubong Negros Occidental at kasalukuyang residente ng Binangonan Rizal na si Sunny Boy Haro ay dumayo ng Thailand para kalabanin ang hometown fighter at WBC World Flyweight Champion na si Pongsaklet Bunjunkam. Ang bakbakang ito ay naganap noong March 2 ng 2012. Heavy underdog nga po dito ang ating kababayan na may record noon na 33 wins, 23 dito ay nanalo via knockouts, may 10 talo at 5 draw. Habang ang pambato ng Thailand ay may nakakatakot na record noon na 83 wins, 43 dito ay nanalo via knockouts, may 3 talo at 2 draw. Itong boksingerong Thailander ay isang beses pa lang natatalo sa loob ng 15 years at pang-5 beses na nitong dedepensahan ang kanyang WBC title. Binansagan nga daw siya na greatest boxer of all time ng Thailand. Ayon mismo kay Sunny Boy Haro, ay nais lang niyang may maipambiling tricycle kaya niya tinanggap ang laban na ito. Yung sabi niya, sige, punin mo yung pera mo, bilit tricycle, biyahe ka na lang. Panoorin po natin ang kanilang naging bakbakan. ครั้งที่5ของผลิตแล้วนะครับคือเป็นจริงนั้นซันนี่บอยจะโลดดูครับทั้งหนาทั้งตัดนะครับอยู่บนไหล่ครับโอ้โห Round 1 pa nga lang po ay bumagsak na agad ang Thai boxer nang tamaan ng kanan mula sa ating kababayan. เลื่อนลูกยับเลยครับแฟนๆก็ต้องระวังนะครับบนมือแตะพื้นนะครับต่อตามกติกาของสภาเวโลนะครับยังลื่นอยู่ครับเดี๋ยวคาดว่าถ้าเราไม่โดนจังๆก่อนนะครับยก2 ยกนี่แหละครับเชื่อว่าดูซ้ายของเรานะครับวัดเก่งทำให้การคอนโทรลเท้านั้นลำบากนะครับเกิดขึ้นต้องระวังครับมาแรงมากบอยฮาโร่จากพายุนะครับเอาเลยครับพงศักดิ์เล็กน่าจะควบคุมสถานการณ์ได้ดีขึ้นนะบอยฮาโร่มาแรงมาโอ้โหใหญ่มากครับ112นั้นใหญ่มากจริงๆครับโอ้ยต่อยเอาละครับชมภาพช้าครับยกแรกผ่านไปครับเราไปพลาดหน่อยครับแต่ว่าจริงๆแล้วมันโดนครับแต่ว่าการป้องกันตำแหน่งครั้งที่5ของพระสิงห์นาจารีด้วยคุณชัยชัยรุ่งเรืองครับนะครับช่วงเวลาที่ทำการเนี่ยครับต่อยตามเลยครับต่อยตามสนามได้ยังไม่พร้อมรวมทั้งรบแรงปัดเลยนะครับบอยฮาโร่มาแรงเลยนะครับรางวัลเยอะจากซีรีนาด้วยครับแจ้งมาเลยเอาแล้วก็โอ้โหถือว่าชี้ขาดบนเวทีเป็นชาวญี่ปุ่นนะครับมาแรงTuwang-tuwa nga po ang mga manonood dahil inakalang knockdown ito, pero ayon sa referee ay nadulas lang ang Pinoy. ถือว่าไม่ได้กดดันของผู้ชมของแฟนมวยที่ดูอยู่ที่นี่ครับกันกับจิมมี่คาร์เทอร์นะครับชกกันที่สนามกีฬาแห่งชาติวันนั้นถอดรองเท้าต่อยเลยนะครับพงศักดิ์เล็กครับมันลื่นครับเบรกไม่อยู่ครับไม่ถือว่าไม่เสียเปรียบครับต่อยยอดแชมป์โลกร่วงมา2 คนแล้วครับนิดด้วยนะครับหมดคนภาพช้ายกที่แล้วนะครับเนี่ยครับลื่นครับอันนี้ก็เห็นบริษัทโตโยต้าเคมอเตอร์สภาพเข้าไปเป็นอย่างดีครับเนี่ยครับการก้าวขาวันนี้การมวยดูเพื่อตามดูกันต่อศีรษะคือฟูดเป็นหมัดที่3อีกต้องลงแล้วชิงบอยจะโลเดินมาให้เราต้องนะครับครับล็อกให้อยู่ลุกครับบอลฮาโรดโอ้โหเลยเขามาพร้อมกันเลยครับทั้งศีรษะต่อยต่ำเป็นขัดนะครับในสภาพที่ให้พร้อมของถึง4-5ตัวนี้สวยครับแล้วก็ขอบคุณบริษัทเกียร์ไก่จำกัดบริษัทบุญส่งบริษัทเจริญสุขเภสัชรุ่นคิวจำกัดบริษัทจำกัดมหาชนและบริษัทไอซีจำกัดกินรถข้าวกิโลทงนงอู้เรามาน่ากลัวมากยกนี้ Knockdown sana yon, pero hindi ito tinawagan ng referee. Alam ni Sunny Boy Haro na nasaktan niya ang Thai boxer, kaya inatake niya ito. อันตรายมากเลยนะครับแต่ชกแบบไร้ตำราแล้วก็มาแรงจริงๆเลยอ่ะบล็อกให้ดีครับมันลื่นนะครับ
ลำบากครับบอยโรรายนี้ถ้ายิงของเขาไปครับหลังจากเลื่อนแรงต้นยกโอ้โหมาอีกแล้วโอ้ยนะครับลื่นครับยังลื่นไม่หยุดครับโอ้โหนี่ครับลื่นไปเรามาโดนอีกหน่อย Muli ngang bumagsak ang Thai boxer dahil sa walang humpay na mga power shots na ibinabato ng ating kababayan. 5-6เน็ตครับสภาพนี้อันตรายครับทางเราโดนไป2 แต้มแล้วครับอยู่2 แต้มเลยครับประกาศเช็คบินเลยนะครับบอยฮาโร่ดูตัวสลิงอย่างไรก้าวขายาวก็ไม่ได้ถอยมากก็จะลื่นครับใกล้ๆครับ36-38 500ไม่ได้ด้วยครับลูกอันตรายเนี่ยลูกอันตรายนูเนียมาอย่างนี้อันตรายนะครับเอายกที่ผ่านเลยยกที่5นี่โอ้ยชมเป็นครั้งที่3นะครับกรรมการเตือนแล้ว2 ครั้งครับสำหรับมิกและปุ้ยสิทธิ์ขอบคุณนะครับดรพงศ์วิเศษไพฑูรย์ใส่ตัวป้าเทนนะครับ21 แผ่นและ17 แผ่นนะครับ Sa puntong ito ay binawasan ng puntos ang ating kababayan nang dahil umano sa low blow. ตัดคะแนนแล้วนะครับแล้วครับเพราะว่านี่เป็นการเตือนครั้งที่4แล้วนะ Nang dahil nga sa nangyaring yon, ay mukhang nag-init ang ulo ng ating kababayan at muling pinabagsak ang Thai boxer. โอ้โหเข้าไปสุดอีกครับพงศักดิ์เล็กยังเมาอยู่ตรง5 7 8อันตรายแล้วนะครับถึงนาทีวิกฤตแล้วนะครับโอ้พงศักดิ์เล็กครับเราเสียวครับครั้งที่26ครับพร้อมเทียบเข้าโอ้จนหลุยครับแล้วโอ้ครับยืนไม่อยู่แล้วนะครับยืนไม่อยู่แล้ว Ayaw pa nga yatang awatin ng referee, kaya ayun, knockout ang inabot. อยู่แล้วครับพงศักดิ์เล็กโอ้ดูครับจะเป็นการแพ้น็อกที่พงศักดิ์เล็กไก่ย่าง5 ดาวยิงเลยแล้วหมัดเนี้ยครับหมัดชุดครับโอ้ครับทำให้โดนนับ8นะครับทำให้แผนการชกของพงศักดิ์เล็กนั้นไม่เป็นไปตามแผนที่ตัวเองวางเอาไว้ครับเพราะว่าคอนโทรลตัวเองนั้นลำบากครับThe winner Blue Evening Panalo nga po ang ating kababayan via TKO sa round 6. Bawat boksingerong nagiging world champion ay umaasang makaharap ang Pangulo ng Pilipinas at mabigyan sila ng pagkilala. At syempre, kaunting pabuya mula sa gobyerno. Ngunit kakaiba po ang nangyari sa panahon ni Sunny Boy Haro. Panoorin na lang natin ang kanyang kwento. Kasi dati yung kasama ko si Bernabe Concepcion saka si Manny Pacquiao. Binibigyan, hindi ba baba sa 1M, bawat punta sa Malacanang. Oh. Yun nung si ano na, yung kailan mo banggit ang pangalan. Hindi, wag. Bulong mo lang sa akin. Oh. Pumunta kami doon. Oo, nga. Kasama pa yung si Nietes, tapos si Casimir. Mga champion kayo nung time. Opo. Pumunta kami doon, pina-juice lang kami. At least nakilala nyo ang Diyos. At least nakilala nyo ang Diyos. Oo. Natutuhanan naman ito ni Janrel Cuadro Alas Casimero. Barong. Pumili pa ako ng marungon. Pangit pa ng marunggo pa lang pang ano. Lamay. Oh, Kami pa naggasto. hindi kayo gasto sa airplane, hotel. Oh. Barong, bumili pa ako ng barong. Oh, magkano yung barong mo? Naalala mo pa? 5,000. Oh! Sabi namin, pare, makapili na tayo kung gusto natin. Yeah. Pili na lang talaga ito. Okay. Kung pinatungkan natin. Binibil. Tapos sininong. Oh, sinino? Oo, talaga. Ganito lang gasto ng ano, ng mango shake. Mango shake, apa? Sana, wala talaga. Agad naman na kami, wala talaga. Wala talaga. Kayo na lang po ang bahala kung sino ang Pangulo ng Pilipinas noong panahon na yon. Hanggang dito na lang po muna tayo mga idol. Maraming salamat po.